แล้ว วันนี้ก็จะมาฟังธรรมะกันนะครับ ในเรื่องของพระไตรปิฎกเล่มที่ 25 กันต่อนะครับ ยังไม่จบ มีโอกาสมีเวลากันแล้วก็ขอเรียนเชิญเจริญพรญาติโยมสาธุชนคนดีทั้งหลาย ผู้ใฝ่ในธรรมใฝ่ในบุญ เข้ามาฟังธรรมะในเรื่องของพระไตรปิฎก และหลายๆ เรื่องที่เราจะได้มาพูดให้ฟัง ที่อาตมาสิได้มาเว้าสู่ฟัง บรรยายธรรม เป็นธรรมะเพื่อประชาชน หลักเผยแผ่พุทธศาสนา ธรรมะเพื่อประชาชน แต่อาตมาก็บ่ค่อยมีแฮงดอก เป็นไข้แหน่จักหน่อยก็สิเว้าหลายบ่ได้ ประมาณจักชั่วโมงหนึ่งไป เอาจัก 1 ชั่วโมงเนาะ